তুরা মেঘালয়া तुरा इसे बिरा बगे तुरा आया है दोस्तों। देखो तुरा का नज़ारा। अभी हम पैदल जा रहा है। तुरा बाजार दिखाओ मैं तुम्हें इसका। पूरा घूरी बैसे दोस्त साथ गई रही केंके जाए पूरा जाम हो गई रही कोनबा देखो रुखी रास्ता खेले बेसि डाँगर নহয় ना कष्ट मष्ट दुई देशे गई जाओ पूरा रास्ता खाली सरू गई बास तास नायिका कि बेसि दामी फुटे जाइए तलबादी गई जाइए पूरा गारोबादा लिखा है पूरा किबा किबि लिखा है मिलला जाम के लगी सा तुरले रास्ता बिल तीरा बिरा रास्ता तुरले তোরা আহিলে ইবাইদে যাব গারোবাদা সারোবাদা যাব तीरा बिरा रास्ता आगे रास्ता गले स्कूल गई रहे ले যাব লাগছে কি জাম বে আজকে গই রহিলে তো কিবা হই আছে নাকি ওইটা হাওয়া খানা কোয়া গেল ও ভাই ও খালি বিল্ডিং কিবা কিবি पूरा जाम इसका सा तुरले नज़ारा बिल तुरले प्लेसेस बेरे जैसे ठीक से जाम कारण गई रही ना जाए बोले तुरले की खेले तुरले रास्ता दुआर गई रही घोरा गई रही तलबादी जैसे गई रही थामी आसे निकी मैं ना जाए गई रही कम रही पेट्रोल पाम्प तुरले সিঁড়ি দিয়ে নামিব আমি নামি আছি এই সিঁড়ি লাগে নামিব লাগে আর কি গারো বাদা কহিলে পাইতে হেলি পুরো নামি আছে এগুলো আহি পালে রাস্তা গিলা একদম সিঁড়ি খুবে নামামাত্র মন আছে লাহি পালে আমি তুরলে বাস স্টেশন দেখো তুরলে বাস স্টেশন বাস গেলে রুকি আছে দুইটা তিনটে এলেও বলে আমি আহা বাসে নিয়ে আহে এটা 10 টাকা দাম এরা কি খালে মাজা খালে ঠান্ডা আর কি ফ্রিজলে মাজা 10 টাকা বাস সাইরা আইলে পাজা আর এরা আইলে এটা থামি আছে এটা নিথাওছে এরা বাজা বলে এটা বাস টিকিট কাট পেলে কয় টিকিট বলে ডাইরেক্ট টুরে লাগান 120 টাকা নেই একজনকে গারোডুবা না গারোবাদা কয় 120 টাকা নেই এই বাস গেলে না যায় টিকিট কাট পেলে কেটে হয়ে যায় টিকিট কাটলাম এলা আমি যাবগে বাই বাই দোস্ত